아니네 이러고 있네. 지금 호미 세개 탄 솔직히 수밖에 없었네. 밀었다가 해도 진짜 수신이구만. 나올 수 있을 것 같아. 나무가 몇 개 없어서. 당근 또 사야지. 난 당근 중독. 미남진이 vs 미남워치 이거 정말 어렵거든요. 아하. 진이가 뭐 했다고 30. 이제 바다 쓰레기 한 개 만들 수 있어. 아, 얘도 자, 막 얼마나 공중에다고 인사한다. 아 그래요? 아, 정 그거요? 뭐야? 너 누구 잘했어요. 원래죠? 정신 나가서 괜찮습니다. 혼자 하잖아요. 빙봉. 아 오른쪽 컨트롤러 배터리가 없네. 소시 병장. 너왜 그런 딥하게 들어가는 거야? 빙봉이랑 이제 혼자 대화하기 아주 재밌거든요. 이런 데서 나오면서 댓글을 제작하고 있다 보면은 이제